కెరియర్ స్టడీస్ ఫర్ కాంపిటేటివ్ ఎగ్జామ్స్. ఫ్రెండ్స్, మనకి ఎన్టీపీసీకి సంబంధించి కొరియన్ డిమాండ్ అమెండ్మెంట్ సంబంధించి ఇప్పుడే మనకు ఒక నోటీస్ అయితే రిలీజ్ చేయడం జరిగిందండి. సో దాని నుంచి కంప్లీట్గా అన్ని వెబ్సైట్లో కూడా అప్డేట్ చేయడం జరిగింది. సో అసలు వాళ్ళు ఏం ఎడిట్ చేశారు అంటే అమెండ్మెంట్స్ ఏం చేశారు అనేది ఈ వీడియో మనం కంప్లీట్గా చూద్దాం. ఇది ప్యూర్లీ బేస్డ్ ఆన్ ఎన్టీపీసీకి సంబంధించిందండి. సో చూద్దాం ఒకసారి మనకి. రైట్, ఇక్కడ చూడండి. రైట్, ఇక్కడ చూస్తే మనకి ఎన్టీపీసీలో ఏమేమి చేంజెస్ అయినాయి. సో ప్రీవియస్గా ఇచ్చిన నోటిఫికేషన్లు ఏమి ఇచ్చారు, సో ఇప్పుడు ఏం చేంజ్ చేశారని చెప్పేసి వాళ్ళు ఇక్కడ క్లియర్గా మెన్షన్ చేయడం జరిగిందండి. సో చూద్దాం, ఇది ఎన్టీపీసీ కాబట్టి. సో 1.11 జనరల్ ఇన్స్ట్రక్షన్స్ పేజ్ నెంబర్ 5 మనకి ప్రీవియస్గా ఏదైతే 2019 మనకి ఏదైతే నోటిఫికేషన్ ఇచ్చారో ఆ పేజ్ నెంబర్ అనమాట. సో దానికి సంబంధించి ఇప్పుడు ఇక్కడ వాళ్ళు ఏం చేంజ్ చేశారో చూద్దాం. ఇన్ కేస్ ఆఫ్ షార్ట్ ఫాల్ ఇన్ ఇక్కడ చూడండి క్లియర్గా. So in case of shortfall in empanelment of candidates or other examinations, RRB reserves the right to utilize the candidates down the merit list of if required as per the merit and option of the candidate. సో ఏదైతే మనకు ఆ షార్ట్ లిస్ట్ అయిన ఉంటుందో సో దాన్ని అనేది ఫర్దర్గా వాళ్ళు యూజ్ చేయడానికి అయితే ఆ మెరిట్ బేస్డ్ ప్రకారం యూజ్ చేసుకుంటామని చెప్పారండి. సో ఇది నార్మల్ మనకి. నెక్స్ట్ వచ్చేసి ఫస్ట్ స్టేజ్ కంప్యూటర్ బేస్డ్ టెస్ట్. సో ఇక్కడ వచ్చేసి మనకి ద ఫస్ట్ స్టేజ్ వచ్చేసి ఇక్కడ చూడండి పాయింట్ 13.1 రిక్రూట్మెంట్ ప్రాసెస్ పేజ్ నెంబర్ 19. సో ఇప్పుడు వాళ్ళు ఏం చేంజ్ చేశారంటే ద ఫస్ట్ స్టేజ్ CBT ఆఫ్ స్క్రీనింగ్ నేచర్ అండ్ ద స్టాండర్డ్ ఆఫ్ క్వశ్చన్స్ ఫర్ ద CBT విల్ బి జనరల్లీ ఇన్ ఫార్మాలిటీ విత్ ద ఎడ్యుకేషనల్ స్టాండర్డ్స్ ప్రిస్క్రైబ్డ్ ఫర్ ద పోస్ట్. ద నార్మలైజ్ స్కోర్ ఆఫ్ ఫస్ట్ స్టేజ్ CBT షల్ బి యూజ్డ్ ఫర్ షార్ట్ లిస్టింగ్ ఆఫ్ క్యాండిడేట్స్ ఫర్ సెకండ్ స్టేజ్ CBT యాజ్ పర్ ద మెరిట్ లిస్ట్. సో ప్రీవియస్గా వాళ్ళు ఏదైతే చెప్పారో ఇక్కడ అదే ఉందండి, ఎటువంటి చేంజ్ కూడా లేదనమాట. ఓకేనా, రైట్. నెక్స్ట్ పాయింట్ చూద్దాం మనకి. డాక్యుమెంట్ వెరిఫికేషన్ DVది. సో ఇక్కడ చూడండి, బేస్డ్ ఆన్ ద పర్ఫార్మెన్స్ ఆఫ్ క్యాండిడేట్స్ ఇన్ సెకండ్ స్టేజ్ CBT బేస్డ్ ఆన్ ద పర్ఫార్మెన్స్ ఆఫ్ ద క్యాండిడేట్స్ ఇన్ బోత్ సెకండ్ స్టేజ్ CBT అండ్ సో ఇఫ్ అప్లికబుల్ ఏదైనా ఉంటే ఎక్స్ట్రాగా క్యాండిడేట్స్ ఈక్వల్ టు ద నెంబర్ ఆఫ్ వేకెన్సీస్ విల్ బీ కాల్ ఫర్ డాక్యుమెంట్ వెరిఫికేషన్. సో ఇది మనకి న్యూ థింగ్ అనమాట. సో DVకి అనేది వాళ్ళు డాక్యుమెంట్ వెరిఫికేషన్కి వచ్చేసి 1:1 మాత్రం పిలవడం అయితే జరుగుతుంది. ఆఫ్టర్ CBT 2 అయిపోయిన తర్వాత ఏవైతే డాక్యుమెంట్ వెరిఫికేషన్ పిలిచేటప్పుడు ఎన్ని పోస్టులు అవుతుంటే అంతమంది మాత్రమే పిలవడం అయితే జరుగుతుంది. ఇది ఒక న్యూ థింగ్ అనమాట. ఓకేనా, రైట్. నెక్స్ట్ వచ్చేసి యాజ్ పర్ ద గివెన్. నెక్స్ట్ చూడండి. సో ఇందులో వచ్చేసి మనకి షార్ట్ లిస్టింగ్ ఫర్ వేరియస్ స్టేజెస్ RRB వైజ్ షార్ట్ లిస్టింగ్ క్యాండిడేట్స్ ఫర్ సెకండ్ స్టేజ్ CBT షల్ బి డన్ ఎట్ ద రేట్ ఆఫ్ 20 times ద వేకెన్సీస్. సో మనకి అసలు మెయిన్గా NTPC పోస్ట్పోన్ చేసి మనకి అమెండ్మెంట్ గురించి చేసిన పెద్ద ప్రాబ్లమ్ ఇదనమాట. సో మనకి యూనిక్ నెంబర్స్, సో నేమ్స్ కాకోకుండా మనకి ప్రతి ఒక్కరు కూడా మనకి నెంబర్స్ అనేది ఉండాలనే ఒక ఉద్దేశంతో తీసుకోవడం అయితే జరిగిందనమాట. ఓకేనా, సో ఎవరైతే ఉన్నారో 1:20 అంటే ఒక్కదానికి 20 మందిని వీళ్ళు వేకెన్సీస్కి షార్ట్ లిస్ట్ అయితే చేయాలి. సో అదే ఇక్కడ చెప్పారు. కాకపోతే ఇక్కడ మే ఇంక్రీజ్ ఆర్ డిక్రీజ్ యాజ్ పర్ ద రిక్రూట్మెంట్ ఆఫ్ రైల్వే అడ్మినిస్ట్రేషన్. సో ఇది అనేది వాళ్ళు ఒకవేళ పెంచవచ్చు, అంటే ఇప్పుడు 20 ఉంది కదండి, దాన్ని 30 అయినా చేయొచ్చు, లేదా దీనికంటే తక్కువ లెస్ దాన్ అండ్ గ్రేటర్ దాన్, కానీ మ్యాక్సిమం అయితే 1:20 తీసుకుంటారు. ఒకవేళ ఇన్ కేస్ వాళ్ళ రిక్వైర్మెంట్ బట్టేసి వాళ్ళు ఎక్కువనే తీసుకోవచ్చు, తక్కువనే తీసుకోవచ్చు అనమాట. ద షార్ట్ లిస్టింగ్ ఫర్ సెకండ్ స్టేజ్ CBT విల్ బి బేస్డ్ ఆన్ ద మెరిట్ ఆఫ్ ద క్యాండిడేట్స్ ఆఫ్ ఫస్ట్ స్టేజ్. సో వాళ్ళు ఏదైతే సెకండ్ స్టేజ్కి తీసుకోవాలనుకుంటారో సో వాళ్ళు బేస్డ్ ఆన్ మనకి CBT 1 ఫస్ట్ స్టేజ్లో వచ్చిన దాని మార్క్స్ దాని ప్రకారం వీళ్ళు తీసుకోవడం అనేది జరుగుతుంది అనమాట. రైట్, నెక్స్ట్ చూడండి. ద షార్ట్ లిస్టింగ్ ఫర్ ద సెకండ్ స్టేజ్ CBT విల్ బి బేస్డ్ ఆన్ ద మెరిట్ ఆన్ ద క్యాండిడేట్స్ అండ్ ఓకే. ద షార్ట్ లిస్టింగ్ ఫర్ స్కిల్ టెస్ట్ సచ్ యాజ్ కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ అండ్ టైపింగ్ స్కిల్ టెస్ట్ షల్ బీ ద ఎక్స్టెండ్ ఆఫ్ 8 times ద వేకెన్సీస్. సో ఇది ఇంపార్టెంట్ అండి. మనకి ఎవరైతే CBT 2 కనుక క్వాలిఫై తర్వాత నెక్స్ట్ ఉంటుంది కదా, అంటే కంప్యూటర్ టెస్ట్ కానీ స్కిల్ టెస్ట్ కానీ ఉంటే దానికి 1:8 మాత్రం. సో ఒక పోస్ట్కి 8 మంది పిలవడం జరుగుతుంది. సో ఇంతకుముందు ఏంది DVలో వచ్చేసేమో 1:1 మాత్రమే, డాక్యుమెంట్ వెరిఫికేషన్కే 1:1. ఇక్కడ మాత్రం CBT 2 అయిపోయిన తర్వాత సో స్కిల్ టెస్ట్ కానీ కంప్యూటర్ వాట్ ఎవర్ ఇట్స్ దేనికైనా సరే ఒక పోస్ట్కి 8 మందిని అయితే పిలవడం జరుగుతుంది. ఇది ఒక న్యూ థింగ్ అనమాట. ఓకేనా, రైట్. నెక్స్ట్ వచ్చేసి చూడండి, ఇక్కడ ఇది చాలా ఇంపార్టెంట్ అండి, చాలామంది కూడా వెయిట్ చేస్తుంది దీనికి. EWS సర్టిఫికేట్ మేము ఎప్పుడు తీసుకున్నాం, మరి నోటిఫికేషన్ 2019 సో అదే సిచ్యువేషన్లో ఇంప్లిమెంట్ చేస్తున్నారు కదా, మేము ఆ టైంలో మేము తీసుకోలేదు చేయలేదని చెప్పి చాలా అనుకుంటున్నాగా. ఈ యొక్క పారాగ్రాఫ్ అనేది చాలా చాలా ఇంపార్టెంట్ EWS గురించి అనమాట ఎక్స్క్లూజివ్గా. ఓకేనా, రైట్. చూడండి ఇక్కడ ద క్యాండిడేట్స్ అప్లయింగ్ అగెన్స్ట్ ద వేకెన్సీస్ రిజర్వ్డ్ ఫర్ EWS must produce valid income and asset certificate issued by the competent authority as per Annex 3 given at the page 39 on the date of document verification. Any such certificate issued even after date of notification of 2019 will also be considered as valid. సో ఇది చాలా ఇంపార్టెంట్ అండి. అంటే మీరు అప్పుడు అప్లై చేసుకున్న టైంకి మీ దగ్గర సర్టిఫికేట్ లేకపోయినా సరే, ఎందుకంటే
ఇంప్లిమెంటేషన్ కూడా ఆ టైంలో ఉన్నది కాబట్టి సో అలా లేకపోయినా తర్వాత అయినా సరే ఇప్పుడు మనకి నోటిఫికేషన్ ఇచ్చిన తర్వాత డేట్ ఉన్నా సరే మీ దగ్గర ఈడబ్ల్యూఎస్ సర్టిఫికేట్ కనుకుంటే వాళ్ళు ఖచ్చితంగా వ్యాలిడ్ చేస్తామని చెప్పేసి వాళ్ళు క్లియర్గా మెన్షన్ చేయడమే జరిగిందండి. సో ఐ హోప్ మీ డౌట్ క్లియర్ అయిందని అనుకుంటున్నానండి. సో ఇది మనకి ఇందులో సో ఇన్ కేస్ ఆఫ్ నాన్ కంపైలెన్స్ టు ద స్టిపులేషన్స్ దేర్ కామన్ రిజర్వేషన్. సో ఓకే, ఇది మనకి ఓవరాల్గా ఇక్కడ ఇచ్చిన ఈ ఎన్టీపీసీలో చేంజెస్ ఏంటంటే మనకి మేజర్గా వాళ్ళు చెప్పింది ఓవర్వ్యూగా మళ్ళీ ఒకసారి చెప్తానండి. 1:20 మనం అనుకున్నట్టుగా ఒక పోస్ట్కి 20 మంది తీసుకుంటారు. దీని తర్వాత CBT2 కంప్లీట్ అయిపోయిన తర్వాత 1:8 అంటే స్కిల్ టెస్ట్ కానీ అంటే కంప్యూటర్ బేస్డ్ టెస్ట్ కానీ వాట్ ఎవర్ ఇట్ CBT2 అయిపోయిన తర్వాత వాళ్ళు ఏదైతే చేస్తారో దానికి ఒక పోస్ట్కి 8 మంది తీసుకుంటారు. ఇక లాస్ట్ వచ్చేసి ఫైనల్గా వచ్చేసి మనకి 1:1 డాక్యుమెంట్ వెరిఫికేషన్కి వెళ్ళేటప్పుడు మాత్రం వీళ్ళు 1:1 తీసుకుంటారంట. డాక్యుమెంట్ వెరిఫికేషన్కి వెళ్ళేటప్పుడు DV లిస్ట్కి వెళ్ళేటప్పుడు మాత్రం 1:1 తీసుకుంటారంట. ఇప్పుడు ఇక ఈడబ్ల్యూఎస్ ఉన్నది కదా, సో ఈడబ్ల్యూఎస్ అయితే ఎవరైతే అప్పుడు 2019లో వాళ్ళ దగ్గర లేదో అంటే వ్యాలిడ్గా మనకి సో 2019 నోటిఫికేషన్ వచ్చిన తర్వాత కూడా అప్పుడు తీసుకున్నా సరే ఈడబ్ల్యూఎస్ అనేది వ్యాలిడిటీ అవుతుంది. ఓకేనా అండి. సో ఈ ఒక 5 పాయింట్స్ అనేది న్యూ థింగ్ అనమాట. ఇదంటే మనకి NTPC సంబంధించి ఈరోజు మనకి రావడం జరిగింది. ఇక్కడ డేట్ కూడా చూడండి, ఇగో 25/3/2022 అనమాట. ఓకేనా, ఇది మనకి అన్ని వెబ్సైట్లో కూడా మీకు అఫీషియల్గా కూడా ఉంటుంది. సో ఇది చేంజ్ అయిందనమాట. ఓకేనా, రైట్. సో ఇదే అండి ఓవరాల్గా వాళ్ళు ఇచ్చిన నోటిఫికేషన్ అనమాట. సో ఇంకా మన ఛానల్ నుంచి ఎవరైతే PDF తీసుకోలేదో సో వాళ్ళకి తక్కువ అమౌంట్కి అయితే ఇవ్వడం జరుగుతుంది. ఏమైనా డౌట్స్ ఉన్నా సరే మీకు 8886336312 నెంబర్కి PDF మాత్రమే తీసుకున్న వాళ్ళు వాట్సాప్ కనుక కాంటాక్ట్ అవుతే మీకు దాని డీటెయిల్స్ అనేది చెప్పడం జరుగుతుంది. ఈ నెంబర్ ఫర్ ఓన్లీ మెటీరియల్ పర్పస్ మాత్రమేనండి. ఓకేనా, రైట్. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ డూ సబ్స్క్రైబ్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.